우리 한국인의 정서가 이 꿍짜작꿍짜. 근데다가 우리 중년의 정서가 꿍짜작꿍짜이야. 이 어렸을 때 아이일 때부터요. 이게 파동이 소리의 진동. 이 파동에 의해서 진동에 의해서 이 소리가 들리는 거거든. 애기 때는요 그 진동이 아주 빠르대요. 그러니까 사이가 엄청 좁은 거야. 그래서 아이들이요 정속이 이렇게 돌리잖아요. 그 소리 너무 좋아한대요. 잘 자. 뱃속에 있을 때 엄마 뱃속에서 물 흐르는 소리가 청소기 소리하고 똑같아. 얼마나 시끄럽게 살겠어. 그래서 요즘 애기들이 진짜 현대 문명을 밟아갖고 이 귓구녕이가 튀기고 이렇게 하는 거지. 그게 그대로 전수되다 보니까. 근데 어찌됐든 아이들이 그렇게 세밀하고 시끄럽고 막 그런 소리 되게 좋아하는데 우리는 안 들려. 그런 소리가. 요것들이 뭐 노래를 하냐 랩을 하면 뭐 저것들이 뭐 좋은 노래라는 뭐라고 시끄러운 거려 싸냐. 뭔 소리인지를 몰라. 왜냐면 이 귀가 안 들리거든. 파동이 늦게 전달돼. 넓게 전달돼 가지고. 그래서 나이가 먹으면 이렇게 트로트 박자가 너무 좋은 거야. 쿵짜자 쿵짜 아싸리야 천냐 아싸리야 천다 쿵짜자 쿵짜 노랫소리 너무 귀에 들리잖아. 해봐 시작. 쿵짜자 쿵짜 이렇게 딱 맞춰서 이제 뭐다 이런 노래를 하냐고 글쎄. 쿵짜자 쿵짜 노랫소리